chapter 2. Διὰ ἀναπολογητάς εἶ, ὦ ἀνθρώπε, πᾶς ὁ κρινών, ἐν ᾧ γὰρ κρίνεις τὸν ἑτέρον σεαυτὸν κατακρίνεις, τὰ γὰρ αὐτὰ πράσσεις ᾧ κρινών. Οἴδαμεν δέ, ὅτι τὸ κρῖμα τοῦ Θεοῦ ἐστιν κατὰ ἀλήθειαν ἐπὶ τοὺς τὰ τοιαῦτα πράσσαντας. Λογιζῇ δὲ τοῦτο, ὦ ἀνθρώπε, ὁ κρινών τοὺς τὰ τοιαῦτα πράσσαντας καὶ ποιῶν αὐτα, ὅτι σοῦ ἐκφεύξῃ τὸ κρῖμα τοῦ Θεοῦ. Ἥ τοῦ πλούτου τῆς χρηστότητος αὐτοῦ καὶ τῆς ἀνοχῆς καὶ τῆς μακροθυμίας καταφρανὴς, ἀγνοῶν ὅτι τὸ χρῆστον τοῦ Θεοῦ εἰς μετανοίαν σε ἀγεί; Κατὰ δὲ τὴν σκληρότητά σου καὶ ἀμετανοητὸν καρδίαν θησαυρίζεις σεαυτῷ ὀργὴν ἐν ἡμέρᾳ ὀργῆς καὶ ἀποκαλύψεως καὶ δικαιοκρίσεως τοῦ Θεοῦ, ὃς ἀποδώσει ἑκαστῷ κατὰ τὰ ἔργα αὐτοῦ. Τοῖς μὲν καθ᾽ ὑπομονὴν ἔργου ἀγαθοῦ δόξαν καὶ τιμὴν καὶ ἀφθαρσίαν ζητοῦσιν ζωὴν αἰώνιον. Τοῖς δὲ ἐξ ἐριθείας καὶ ἀπειθοῦσιν μὲν τῇ ἀληθείᾳ πειθομένοις δὲ τῇ ἀδικίᾳ θύμος καὶ ὄργη, θλῖψις καὶ στεναχώρια ἐπὶ πᾶσαν ψυχὴν ἀνθρώπου τοῦ κατεργαζόμενου τὸ κάκον, Ἰουδαίου τε πρῶτον καὶ Ἑλλήνος. Δόξα δὲ καὶ τιμὴ καὶ εἰρήνη παντὶ τῷ ἐργαζόμενῳ τὸ ἀγαθόν, Ἰουδαίῳ τε πρῶτον καὶ Ἑλλήνῃ. Οὐ γάρ ἐστιν προσωπολειψία παρὰ τῷ Θεῷ. Ὅσοι γὰρ ἀνομῶς ἡμαρτῶν ἀνομῶς καὶ ἀπολοῦνται, καὶ ὅσοι ἐν νόμῳ ἡμαρτῶν διὰ νόμου κριθήσονται. Οὐ γὰρ οἱ ἀκροαταὶ τοῦ νόμου δίκαιοι παρὰ τῷ Θεῷ, ἀλλ᾽ οἱ ποιηταὶ τοῦ νόμου δικαιωθήσονται. Ὅταν γὰρ ἔθνι τὰ μὴ νόμον ἔχοντα φύσει τὰ τοῦ νόμου ποιῇ, οὗτοι νόμον μὴ ἔχοντες ἑαυτοῖς εἶσιν νόμος, οἵτινις ἐνδεικνοῦνται τὸ ἔργον τοῦ νόμου γράπτον ἐν ταῖς καρδίαις αὐτῶν, συμμαρτυρούσης αὐτῶν τῆς συνειδήσεως καὶ μεταξὺ ἀλλήλων τῶν λογισμῶν κατηγορούντων ἢ καὶ ἀπολογούμενων, ἐν ἡμέρᾳ ὅτε κρινεῖ ὁ Θεὸς τὰ κρύπτα τῶν ἀνθρώπων κατὰ τὸ εὐαγγέλιόν μου διὰ Ἰησοῦ Χριστοῦ. Ἴδε σὺ Ἰουδαῖος ἐπωναμάζῃ καὶ ἐπαναπαύῃ τῷ νόμῳ καὶ καυχάσαι ἐν Θεῷ, καὶ γινώσκεις τὸ θέλημα καὶ δοκιμάζεις τὰ διεφέροντα κατοικούμενος ἐκ τοῦ νόμου, πεποίθας τε σεαυτὸν ὁδηγὸν εἶναι τυφλῶν, φῶς τῶν ἐν σκοτί, παιδειυτὴν ἀφρόνων διδασκαλὸν νήπιον ἔχοντα τὴν μόρφωσιν τῆς γνώσεως καὶ τῆς ἀληθείας ἐν τῷ νόμῳ, ὁ οὖν διδασκὼν ἑτερὸν σεαυτὸν οὐ διδάσκεις, ὁ κερουσὸν μὴ κλεπτὴν κλεπτεῖς, ὁ λεγὼν μὴ μυκηεῖν μυκηεῖς, ὁ βιδιλησόμενος τὰ εἴδωλα ἱροσυλεῖς, ὃς ἐν νόμῳ καυχάσαι διὰ τῆς παραβάσεως τοῦ νόμου τὸν Θεὸν ἀτιμάζεις. Τὸ γὰρ ὄνομα τοῦ Θεοῦ δι᾽ ὑμᾶς βλασφημεῖται ἐν τοῖς ἐθνίσιν, καθὼς γεγράπτει· περίτωμοί μεν γὰρ ὀφειλὴ ἐὰν νόμον πρασσεῖς, ἐὰν δὲ παραβατὴς νόμου εἷς ἡ περίτωμι σου ἀκροβυστία γεγόναν; Ἐὰν οὖν ἡ ἀκροβυστία τὰ δικαιώματα τοῦ νόμου φυλάσσῃ, οὐκὶ ἡ ἀκροβυστία αὐτοῦ εἰς περίτωμιν λογισθήσεται. Καὶ κρινεῖ ἡ ἐκ φύσεως ἀκροβυστία τὸν νόμον τελοῦσά σε τὸν διὰ γράμματος καὶ περιτομῆς παραβατὴν νόμου. Οὐ γὰρ ὁ ἐν τῷ φανερῷ Ἰουδαῖός ἐστιν, οὐδὲ ἡ ἐν τῷ φανερῷ ἐν σαρκὶ περιτομή, ἀλλ᾽ ὁ ἐν τῷ κρυπτῷ Ἰουδαῖος, καὶ περιτομὴ καρδίας ἐν πνεύματι, οὐ γράμματι, οὗ ὁ ἐπαῖνος οὐκ ἐξ ἀνθρώπων, ἀλλ᾽ ἐκ τοῦ Θεοῦ.